ขอแสดงความยินดีกับบ้านศรีวิไล เฮือนก็กำลังจะสำเร็จ ถนนเข้าบ้านก็กำลังจัดทำ พ่อภูออกมาโพสต์เคลื่อนไหว ขอบบุญขอบคุณเอฟซีบ้านศรีวิไล เอฟซีธิดาลาว ที่ร่วมแฮงร่วมใจกันให้มีวันนี้ ว่าซั่นเด้ ทักทายสบายดีเอฟซีแฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ มาซ้าดีกว่าบ่มา ช่วงประมาณ 3-4 วันนี่ก็จะเห็นได้ว่าเจบ่าวลาวมาทำคลิปทำข่าวก็ค่อนข้างว่าซ้าท่านผู้ชม เพราะว่าคันผู้ใดติดตามเจบ่าวลาวก็คงจะฮู้จักกันดี พ่อบ่สบาย แม่บ่สบาย ได้เดินทางมาจากต่างจังหวัด ต้องได้ไปดูแล พาเพิ่นไปโรงหมอ หากะส่งเพิ่นขึ้นรถไฟเมื่อมื้อก่อนนี่ท่านผู้ชมเนาะ ก็เลยได้เวลาที่จัดแจงเฮือนซานบ้านช่อง แล้วก็จึงจะมาเฮ็ดคลิป ก็คาดว่ามื้ออื่นมื้อฮือนี่ก็คงจะเฮ็ดคลิปเป็นเวลาปกติแล้วล่ะเนาะ เอฟซีแฟนคลับเอ้ย คลิปนี้ต้องขอทักทายสบายดีเอฟซีบ้านศรีวิไล เอฟซีน้องธิดาลาวหมดสู่ผู้สู่คนก็แล้วกันเนาะ มาพบมาพ้อกันคลิปนี้ถือว่าเป็นเรื่องราวดีๆ เป็นเช้ามื้อหนึ่งที่ดีและมีความอบอุ่น ถึงแม้นว่าความสำเร็จบ้านศรีวิไลจะได้สำเร็จขึ้นเป็นเทื่อละบาทก้าว แต่เฮารู้สึกว่าชีวิตของเฮาประสบผลสำเร็จไปนำ ที่ผ่านมาพวกเฮาก็จะฮู้แล้วแหละว่า พ่อภูถูกดูดเงินไป บ่มีเงินมาเสียค่า จะซื้อถนนเข้าบงเข้าบ้าน ขาดแคลน ตอนนั้นก็พากันเศร้าทั่วโซเชียลเด้ บัดแวบเดียวผ่านไป มีเอฟซีแฟนคลับผู้หลักผู้ใหญ่ใจดี โอนเงินมาเฮ็ดบ้านเฮ็ดซองให้ กำลังคั่นห้องหกห้องนอนใกล้จะแล้วแล้ว ก็คิดว่าโตนั้นจะเป็นข่าวดีที่สุดแล้ว มามื้อเช้านี่พวกเจ้าเจอข่าวดีอีกข่าวหนึ่ง คักกว่าเก่า ปัจจุบันนี้หมู่บ้านศรีวิไลคือมันสมบูรณ์แบบที่สุดแล้ว มีถนนหนทางเข้าบ้านอีกตื่ม เป็นข่าวใหญ่อีกข่าวที่สอง ป๊าโธ่ เฮือนก็จะมีห้องนอนก็จะได้นอนแล้ว บ่มีว่าสิหอบเครื่องหนีฝน หนังสือการเดินทางของน้องธิดาลาวก็แล้วสำเร็จเสร็จสิ้น จะได้เดินทางออกต่างดงต่างแดนไปต่างประเทศไปแสดงคอนเสิร์ตได้สะดวกสบายแล้ว มื้อวานนี้ข่าวดีอันนั้น ข่าวดีมื้อนี้ก็คือ เห็นรถดามมาถอกแฮ่ถอกทรายถมถนนเข้าบ้าน แต่ว่าถนนเส้นนี้เกิดขึ้นจากไผ รายละเอียดอยากให้ทุกคนไปฟังจากปากของพ่อภูศรีวิไลซะ ท่านผู้ชมเนาะ ว่าแม่นผู้ใดซัพพอร์ต มีไผแน่มีส่วนร่วม ไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป เริ่มที่จะถมทางเททาง ม่วงกระดกคักอยู่เด้อแล้วเนาะ รถไถอยู่ไสล่ะ คือบ่มาอันนี้เนาะ เอาเลย ขอบคุณแม่ถา ขอบคุณพ่อค่ำครับ ขอบคุณคุณลุงพนม ขอบคุณพี่น้องบ้านศรีวิไลเฮาทุกคนครับ ที่เฮ็ดให้เฮามีทางเที่ยว ขอบคุณความฮักแพงของบ้านศรีวิไลเฮาครับ ที่มีความเมตตาต่อลูกๆ ของบ้านศรีวิไลเฮา เฮ็ดให้เส้นทางนี้เป็นเส้นทางแห่งน้ำใจครับ เป็นเส้นทางแห่งความฮัก เส้นทางความฮักที่บริสุทธิ์ วันนี้นะครับ มันต้องแล้ว ต้องเสร็จ แล้วก็ต้องได้จ่ายเขา ก็สิพยายามครับ พยายาม มันบ่ทันก็ต้องกู้เนาะ ต้องกู้ ต้องยืมเขามา หาวิธีอะครับ หาวิธีทำจนได้แหละ ก่อนอื่นก็ต้องขอบคุณนะครับ พี่น้องที่เพิ่นเห็นอกเห็นใจ ที่เพิ่นเมตตาปราณี เงินทุกบาททุกสตางค์ที่พี่น้องหยิบยื่น เฮาเก็บรวบรวมเพื่อที่สิสร้างประโยชน์ให้มากที่สุดนะครับ เฮาบ่รู้ว่า ความฮักจากพี่น้องเนี่ย ฮักมากมายส่ำใด เฮารู้ แต่ว่าสิ่งที่พี่น้องหยิบยื่นมาให้นั่นคือความเมตตา คือทานน้ำใจ ทานเมตตาอันบริสุทธิ์จากพี่น้องที่หยิบยื่นมาให้ ก็ถือว่าเฮาสิยกไว้เหนือเกล้าเหนือเศียร ยกไว้ บุญคุณครั้งนี้เฮาสิบ่ลืม เฮาสิจำ จดจำไปจนตลอดชีวิตนะครับ เอา นะครับ มันเป็นเรื่องราวที่เฮาต้องรับผิดชอบอยู่แล้วล่ะนะครับ เพราะว่าถ้าเราไม่ทำตอนนี้ก็ มันบ่มีโอกาสสิเฮ็ดแล้ว เห็นบ่ ตามที่ข้อยได้ฟังเบิ่งแล้ว มี FC แฟนคลับสองท่าน บวกใส่กับ FC แฟนคลับหลายๆ คนของบ้านศรีวิไลเป็นสามท่านด้วยกัน ที่เป็นกำลังหลักเนาะ แล้วส่วนหนึ่งพ่อภูศรีวิไลก็ยังได้ไปหยิบไปยืมไปกู้เพิ่นมาได้ บ่แม่นว่า FC แฟนคลับจะช่วยเหลือหมดจนได้ ทางเข้าบ้านนี่ราคาก็บ่แม่นถูกๆ ส่วนหนึ่งก็แม่น FC แฟนคลับช่วยเหลือ ส่วนหนึ่งก็บ่พอ แล้วก็เพิ่นว่าจำเป็นได้ไปกู้ไปยืมเพิ่นมาใส่ จึงได้ถนนเส้นนี้เข้ามา แต่ข้อยยังวาดฝันออก ยังวาดฝันบ่ได้เทื่อว่ามันเข้าจั่งใดมาจั่งใดเด้ทุกคนเอ้ย เบิ่งคือว่าเส้นปกติมาตามแล้วแม่น ถ้าผู้ใดเบิ่งคลิปเนาะ เห็นตาหวังกำลังขี่ซาเล้ง ไปแก่เอาหญ้ามาให้น้องๆ เนาะ น้องๆ คอนะ ไปแก่เอามาให้น้องๆ คอ ปกติเข้าเส้นนี้มันจะมอกว่า แต่ว่าบังเอิญสะพอว่าเส้นนี้บ่ได้แล้วบ่ น่าจะบ่ได้แล้ว จะเป็นเส้นใหม่ เส้นเลียบมาจากถนนใหญ่อีกฝั่งหนึ่ง แล้วก็จะเลียบผ่านทางหลังของอันนา บ้านที่กำลังคั่นห้องนอนนั่นแหละมาเนาะ แล้วก็มาจุใส่ตีนขั้นไดขึ้นบ่อนจอดรถคันสีขาวหั่นเนาะ เลียบทางหลัง ปกติแล้วมันเข้าซื่อมาเข้าฮอดประตูบ้านนั่นเลย ประตูทางเข้าอาศรม เหมือนสิเว้าคันนี้ อาศรมซะ ก็เลยเปลี่ยนเลียบทางหลังมา มาจุใส่กัน ท่านผู้ชม เบิ่งระยะความกว้างของทางน่าจะ 3 เมตร ท่านผู้ชม FC แฟนคลับ ได้ส่ำใดก็เอา แต่ถามว่ามันจะสะดวกขึ้นบ่ มันก็บ่สะดวกขึ้นเทื่อดอก มีแต่ว่าดีใจว่ามีทางเข้าซะ บ่ได้ผ่านเส้นทางของผู้อื่น ทางเส้นนี้เป็นของเฮาแล้ว แต่ถ้าฝนตกมากะ ลมเอาขี้ดินมาถมน่ะ ต้องได้เอาหินแห่หินหยังมาปนใส่กัน เพื่อบ่ให้มันเป็นขี้ตม พายุเข้าก็เป็นขี้ตม แต่อย่างน้อยๆ มันก็เป็นทางบุริมสิทธิ์เข้าบ้านเฮาโดยเฉพาะแล้ว ท่านผู้ชม FC แฟนคลับ ก็ต้องขอแสดงความยินดีกับธิดาลาว ยามใดที่เห็นพ่อแม่ออกมาเคลื่อนไหวเกี่ยวกับที่เข้าบ้าน เกี่ยวกับหยังเข้าบ้าน เห็นพ่อแม่น้ำตายิงป้อ ลูกสาวธิดาลาวก็กินบ่ได้นอนบ่หลับคือกัน คิดแต่เฮ็ดหยังบ่ได้ น้องก็บ่สามารถหาเงินหาคำหลักล้านได้ ท่านผู้ชมเนาะ ในที่สุดก็ประสบผลสำเร็จ เพราะพ่อๆ แม่ๆ FC แฟนคลับ ส่วนหนึ่งก็ของน้องธิดาลาว ส่วนหนึ่งก็กลุ่มบ้านฮักศรีวิไล FC แฟนคลับของพ่อภูนั่นล่ะ จนเฮ็ดให้มีวันนี้ ในฐานะข้อยเป็น FC ทางฝั่งลาวนี่ก็แสดงความยินดี แล้วก็ดีอกดีใจนำครอบครัวศรีวิไล แล้วก็กับน้องธิดาลาว ต่อไปจะบ่มีผู้ใดมาเว้ามาว่าให้ว่าผ่านดินกู กูสิปิดมึงแนวนั้นแนวนี้ กูสิม้างสะพานออกเท่านั้นเท่านี้มื้อ บ่มีไผสิมาเว้าแนวนั้นแล้ว ท่านผู้ชมเด้อ เดินแม่นแล่นสะดวก ถึงว่าฝนตกสิเป็นตมก็อดเอา มันเป็นทางบ้านเฮา อยากให้มันดีก็เอา มีเงินละหาหินฮอกหินแห่ หรือว่าคันถืกเลขรวยเบอร์ก็จัดแม่นคอนกรีตคือพ่อภูศรีวิไลเว้าเลยก็แล้วกัน สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ เรื่องราวดีๆ ข้อมูลข่าวสารมาฝากมาต้อน FC แฟนคลับ น้องธิดาลาวกับบ้านศรีวิไล ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี